จ๊ะเอ๋พี่น้อง ค่ำแล้วปะ วันๆ มีแต่ตะลอนพี่น้องเอ้ย ครอบครัวข่อย ตะลอนไม่มีจุดหมาย ว่าซั่น จริงเหรอ วันๆ ไม่ทำหาเหวอะไร ขับรถตะลอน ตะลอน ตะลอน ตะลอนไม่มีจุดหมาย ก็งานของข่อยมันตะลอนเนาะ ตะลอนไม่มีจุดหมายพี่น้องค่ะ ตะลอนก็คือการทำมาหากินของข่อยเองพี่น้อง ผู้ใดบ่เข้าใจก็เว้าไปแล้ว คือพี่น้องว่านะ พี่เอ้ย เป่าปี่ใส่หูควายยังไงมันก็ไม่ฟังนะ เรื่องอ่านคอมเมนต์ คนไทย 90 เปอร์เซ็นต์ ส่วนใหญ่ก็ทำงานไปด้วย ส่งลูกไปโรงเรียนด้วย เช้าก็ส่งลูกไปโรงเรียน แล้วก็ขับรถไปทำงาน ถูกต้อง อันนี้บ่เถียง ถูกต้องเลยจ้ะ แต่ว่าการทำงานคนเรามันไม่เหมือนกันบัดนี้ ผู้หนึ่งผัดเฮ็ดไร่เฮ็ดนา เฮ็ดไร่เฮ็ดสวน ผู้หนึ่งผัดเฮ็ดงานบริษัท อีกผู้หนึ่งผัดเจ้าของกิจการ อีกผู้หนึ่งผัดเฮ็ดอันออนไลน์เป็นยูทูบเบอร์ อ้าว เฮาสิเว้า อีกผู้หนึ่งก็เป็นแม่ค้าพ่อค้าลงตลาดตื่นดึกลุกเช้า อีกผู้หนึ่งก็ขายของตามแฟรนไชส์ต่างๆ ขายกาแฟ ขายผลไม้ ขายข้าวต้มขนม อ่ะเด้ นี่คือการแตกต่างกันไป เพราะฉะนั้นคนเราทำงานไม่เหมือนกัน การ เนาะ ใช้ พี่น้อง ชีวิตไม่เหมือนกัน เออ ทำงานไม่เหมือนกัน การใช้ชีวิตไม่เหมือนกัน เข้าใจเนาะ ความนี้เข้าใจอ่ะ เออ ปกติบ่าวเพชรเขาก็ตื่นเช้ามา เออ ก็อันขับรถไปส่งลูกไปโรงเรียนคือกันพี่น้อง กลับมาก็หาคลิปทำคลิป ทำนู่นทำนี่ พี่น้องเอ้ย พูดเหมือนจะดี แต่ก็เหมือนเดิม ยังไงเหมือนเดิม ยังไงคะคุณพี่ ความหมายเหมือนเดิมคือว่ามันว่าเฮาบ่เฮ็ดหยังนี่แหละ บ่เฮ็ดหยังแหละ เธอมาหาเรื่องฉันเหรอ มีแต่คำเว้า เอาก็เรื่องของครอบครัวฉัน มันไม่ได้เกี่ยวกับคุณ เออ มันไม่ได้เกี่ยวหยังกับเธอ เธอสิมายุ่งทำไมเรา เออ ดีหรือชั่วมันก็อยู่ที่ตัวเขาเอง คุณไม่มีสิทธิ์ที่จะมาตัดสินว่าคนเขาจะทำงานหรือไม่ทำงาน เพราะเขาไม่ได้ขอคุณกิน เออ นั่นแหละ พวกที่คอมเมนต์อยู่ก็บ่มีสิทธิ์พี่น้อง มันบ่มีสิทธิ์สิมาบอก เออ ไปอันนั้นเด้อ ไปรับจ้างหม่องนี้เด้อ รับจ้างหม่องนั้นเด้อ ขัดโถส้วมเด้อ ตัดอ้อยเด้อ ดำนาเด้อ ไถนาเด้อ บ่มีสิทธิ์ คือเบิ่งกับเบิ่งไป ในเนื้อหาเขาเฮ็ด เออ มีหน้าที่ดูคลิปดูไป คือข่อย อย่าล้ำลึก คือข่อย แนะนำสิ่งดีๆ ได้ คือข่อยเบิ่งคลิปช่องอื่น ข่อยมาบ่กล้าไปฮอดบอกเพิ่นเด้ บ่แล้ว บ่กล้าได้ เบิ่งซื่อๆ มีช่องข่อยนี่ล่ะ เฮ้ย ตัวยงนี่อำนาจหลาย ปานว่าเขานี่ขอโตกินนี่ เออ ปานว่าเขานี่ไปเดือดร้อนสังคมนี่ เออ จั่งสิมาบอกอันนู่นนี่ นู่นนี่ นู่นนี่ โอ้ ตัวพวกมันได้เดือดร้อนสังคม เพราะว่าไปเดือดร้อนเจ้าหน้าที่ ไปเดือดร้อนซอเพิ่นแนว ซอเพิ่นทางนั้น ซอเพิ่นทางนี้ เฮ็ดให้เพิ่นยากกันไหม นั่นแหละมันเฮ็ดให้หน่วยงานเพิ่นเดือดร้อน แล้วก็คอมเมนต์นี่คือกัน ก็มีผู้ใหญ่ใจดีส่งเรียนไม่ใช่เหรอ ทำไมต้องพูดเรื่องเงิน ฟังเด้อบัดนี้เด้อ การพูดเรื่องเงิน มันไม่ได้หมายถึงว่าการขอเงินออนไลน์ แม่น มันไม่ได้หมายถึงว่าการขอทานออนไลน์ มันคือปัจจัยที่ คนเรา คุณจะไปไหนมาไหน คุณต้องใช้เงิน คุณเดินทางคุณใช้เงิน ไปไสก็ต้องใช้เงิน เราไม่ได้มีสื่อเจตนาว่าสิออกมาว่า โอ้ยพี่น้อง อันนี้ข่อยก็บ่มี อันนั้นข่อยก็บ่มี พี่น้องซอยข่อยแหน่ แบบนั้นเขาเรียกว่าเจตนาขอออนไลน์ ขอทานออนไลน์ อันนี้ข่อยบอกว่า การเจ้าสิไปหน้ามาหลัง หรือสิเฮ็ดหั้นเฮ็ดนี่ก็ตาม หรือแม้บ่าวเพชรจะไปทำงานที่อื่น ก็ต้องใช้เงิน สิ่งที่ข่อยเว้านะ ข่อยเว้าให้ฟัง มันคือสิทธิของเฮา เออ สิทธิ์ของเฮาเต็ม มันบ่แม่น ไอ้คำว่ามันมีผู้ใหญ่ใจดี อาจจะส่งเรียนไม่ใช่หรอ เรื่องผู้ใหญ่ใจดีส่งเรียนปุ๊บ เดี๋ยวสิเว้าให้ฟังอีกเรื่องนี้ ถ้าเกิดว่าถึงวันที่จ่ายค่าเทอม ถ้าผู้ใหญ่ใจดีไม่ติดต่อมา ถึงเขาจะพูดไว้ แล้วเขาไม่ได้ติดต่อมา ข่อยนี่ ข่อยก็บ่สามารถที่จะไปโทรไปหาเขา เพื่อไปทวงเงินค่าเทอม ให้เขามาจ่ายค่าเทอมให้ลูกเราเด็ดขาด เข้าใจบ่ แต่คนเราถ้าสิ่งไหนเขาพูดแล้ว ถ้าเพิ่นให้ คือเฮารับเอา เออ ถ้าเพิ่นบ่ได้ติดต่อมา คือเฮาบ่ได้รับ คือเฮาบ่เอา คือเฮาบ่สามารถที่จะโทรไปหาเขาได้ เรื่องค่าเทอมโรงเรียนลูก จริงๆ แล้ว เรื่องลูกข่อย ข่อยก็บ่ได้ให้ผู้ใดมายากนำนะ เออ แต่ว่าเพิ่นเสนอมา เออ เฮาก็ต้องรับ แต่ถ้าเพิ่นให้ เฮาก็เอา ถ้าบ่ให้ เฮาก็บ่สามารถที่จะ โอ้ พอดีเดือนหน้า เปิดค่า เดือนหน้าเด้อ อันเปิดเทอมแล้ว เออ อันค่าเทอมน้องมะนาว สิ่งที่เจ้าเคยบอกว่าเจ้าสิช่วยเหลือลูกข่อย เจ้าว่าจังใด ข่อยบ่เป็นคนแบบนั้นเด็ดขาด ข่อยสิบอกไว้ให้ แค่เพิ่นเว้าซื่อๆ เพิ่นบ่ให้เฮาก็ดีใจแล้ว เออ อย่างน้อยเพิ่นก็ ตัดปัญหาออกไปเลยเรื่องค่าเทอมน่ะ แม่นบ่มีคนซ่อย กูก็มีปัญญาส่งลูกกูเรียนอยู่ เออ เพราะว่าค่าเทอมน้องมะนาวบ่แม่นราคาเป็นแสน ราคาหลัก 5,000 6,000 7,000 บาท เออ กูจ่ายเดือนละ 1,000 2,000 ก็ได้ ซ้ำซาเบิดเทอมนะ คือเทอมเมื่อกี้นี่ลูกกู กูก็คือจ่ายเทื่อละ 2,000 3,000 นะ ซึ่งยังไม่ได้เรียน ยังไม่ได้รวมค่าเสื้อผ้าหน้าแพร สรุปแล้วมะนาวเปิดเทอมครั้งหนึ่งก็คือเกียมไว้เลย 10,000 กว่าบาท แค่นั้นแหละ กูบ่ได้ว่ากูมีเงินดอก แต่กูก็ทยอยผ่อนทยอยจ่าย เข้าใจบ่ เออ บัดนี้เห็นความสำคัญของการจดทะเบียนหรือยังล่ะ บ่นะ เฉยๆ บ่ได้เห็นความสำคัญ การจดทะเบียนมันบ่ได้เป็นเครื่องพิสูจน์สำหรับข่อยกับบ่าวเพชร เฉยๆ นะ แม่นอยู่ว่า นู่นนี่นั่น คือบ่าวเพชรลาวเว้ามา แต่สำหรับข่อยบ่นะ ถ้าข่อยอยากจด ข่อยจดตั้งนานแล้ว การจดทะเบียนสมรสอะ ฝั่งลาวฝั่งไทยก็ใช้เงินประมาณ 75,000 หรือ 80,000 เออ ประมาณนั้นนะ แต่ข่อยก็เฉยๆ นะ ทุกวันนี้ข่อยบ่ได้อยู่ด้วยทะเบียนสมรส ข่อยบ่แม่นว่ามีทะเบียนสมรสน่ะสิมาอ้างแง่งๆๆ ดีใจบ่ได้ คันเฮาพร้อมเฮาก็เฮ็ดคือกัน นะ กูบ่เฮ็ด กูบ่อยากเฮ็ด นี่คือใจกูบ่อยากเฮ็ด เข้าใจบ่ เอา ห่วย เข้าใจนะ สิ่งที่เว้าบัดนี้ ผู้ใดสิคิดว่าทะเบียนสมรสสำคัญกับชีวิต ก็แล้วแต่ ตายไปก็สิไปเอาไปนำบ่ มันเป็นอะไรจั่งสิสำคัญขนาดนั้น เออ ถ้าข่อยอยากเฮ็ด ข่อยเฮ็ดตั้งแต่แรกเริ่มต้นพุ้น ก็บ่จำเป็นให้ผู้ใดมาบอกดอก เออ สิบอกไว้ให้ซะ ชีวิตมีแต่ข้ออ้าง คนอื่นเขามีลูกสามลูกสี่ เขายังเลี้ยงเอง บ่มีไผซ่อย แต่ละมื้อเขาก็ไปส่งลูกเขาไปโรงเรียน เอา กูก็บ่ได้ว่ากูเดือดร้อนเนี่ยล่ะ กูมีลูกผู้เดียวก็ได้ เออ มันสิมีแม่มัน 10 คน 20 คนก็เรื่องของเขาแล้ว คนอื่นมันเกี่ยวหยังกับกู เออ มันสิมาเกี่ยวอะไรล่ะคะ เขาจะมีกันกี่ร้อยคนก็เรื่องของเขา เขามีปัญญาส่งอะ เขามีปัญญาส่งลูกเขาเรียนน่ะ แต่กูบ่มีปัญญาน่ะ กูมีปัญญาส่งแค่ผู้เดียวน่ะ เออ กูบ่ไปเอาลูกกูไปเดือดร้อนไผ กูบ่ได้ออกมาเลือกเดือดร้อนให้ผู้ใดมาเดือดร้อนเลี้ยงลูกกู เออ เจ้าสิมาใส่เข้ามา คนอื่นเขามีลูกสามคนสี่คนน่ะ แม่กูมีฮอดแปดคนพุ้นแหละ แม่กูแล้วเขายังเลี้ยงได้ หาเดซะ เออ แล้วมีฮอดแปดคน มันเสียสองเหลือหก เออ แล้วก็ยังเลี้ยงจนใหญ่ บ่เห็นว่าสิบ่ใหญ่ซะ เออ ตอนจะว่าอีนะแม่เลี้ยง เลี้ยงได้ แต่ต้องให้การศึกษา เออ คนเฮาการศึกษามันก็ต้องอยู่ที่ต้นทุนพ่อแม่ ถ้าพ่อแม่มีเงินมีคำลูกก็มีการศึกษา ถ้าพ่อแม่ดันลูกไปในทางที่ดีลูกก็ได้ดี สิบอกไว้ให้เด้อ ของแบบนี้ค่ะ เออ บางคนมีลูกเป็นโหล เขาสามารถส่งลูกเขาจบด็อกเตอร์เบิดทุกคนเขาก็เลี้ยงได้ ถ้าคนเขามีเงินอันนี้ ถ้าคนบ่มีเงินคือคนเดียวเขาก็บ่ได้ บ่สามารถที่จะส่งเสียลูกได้ ถ้ามีคนเดียวนะ ถ้าคนเขาบ่มีเงิน เออ สิมาเดือดร้อนไปจังนะ เออ มนุษย์คนเฮาก็อายุ 70 80 ก็เบิดละเด้ สิเฮ็ดไปจังล่ะ สิมีอนาคตไปจังล่ะ อายุ 70 80 น่ะ เออ มีแต่รอมื้อลงๆ อ่ะตั๊ว นี่คือความจริง ยอมรับให้ได้ คนเฮามันก็สร้างตอนอายุ 20 กว่าปีอะ คนเฮาสร้าง 20 กว่า 30 40 50 เออ ลูกใหญ่แล้วก็เบิ่งลูกบัดนี้ ดูแลลูกเขา พอลูกใหญ่แล้วเขามีครอบมีครัว ก็เลี้ยงลูกเลี้ยงหลานให้เขาแหละบัดนี้ มันก็ไปจั่งซั้นตั๊วมนุษย์ วนเวียนกันไปพอส่ำนี้แหละมนุษย์คนเฮา เออ มันสิเอาหยังมากมาย ถ้าเว้าแล้วพันรับบ่ได้ เออ บางคนก็บอกว่า อัน คือบ่ชี้แจงแหน่เรื่องนั้นเรื่องนี้ เรื่องนี้เรื่องนั้น เอ้า มึงเป็นไผแล้วกูจั่งสิมาชี้แจงให้มึงฟัง มึงอยากรู้ขนาดนั้นเลยเหรอ บ่ เรื่องของคนอื่นน่ะ มึงอยากรู้ขนาดนั้นเลยเหรอ กูต้องสิมานั่งชี้แจงให้มึงฟังทุกเรื่องนะ ฮะ มึงคือบ่เล่าเรื่องประสบการณ์ชีวิตมึงมาแหน่ แต่มึงน้อยจนใหญ่นะ มึงเฮ็ดหยังมา มึงผ่านหยังมาแหน่ มึงคือบ่เล่าให้กูฟังแหน่ ที่สูหั่นนะ กูอยากฮู้จัก สูคือบ่เล่าให้กูฟังแหน่ เรื่องครอบครัวสูหั่นนะ แล้วเป็นหยังล่ะเรื่องครอบครัวกู แล้วกูสิไปเล่าให้หัวปอดสูฟังกะดอกกะเดี้ยเลย ฮะ กูถามสูแหน่ เออ บ่มีหยังมาดราม่าเรื่องไร้สาระ เออเนาะ การใช้ชีวิตคนเฮามันก็รู้ๆ อยู่ มันบ่คือกัน เออ เขาสิเฮ็ดงานบ่เฮ็ดงานบ่ไปเกี่ยวหยังกับโต เออ บ้านโตหาเลี้ยงเขา เออ ชีวิตคนเฮามันเกิดมามันไม่สิมันโรยด้วยดอกกุหลาบเบิดทุกคน เออ ปากกัดตีนถีบบางคนกะ คือเขาเจ้าว่าแล้ว บางคนก็ทำงานเหนื่อยแทบตาย กว่าจะได้เข้าบ้านก็ดึกๆ ดื่นๆ เอา ก็นั่นแหละ อย่างว่าคนเฮามันเฮ็ดงานบ่คือกัน มันเลือกบ่ได้ ก็จั่งซั่นแหละ มันบ่มีผู้ใดอยากเป็นลูกน้องไผ บ่มีผู้ใดอยากเป็นขี้ข้าไผดอก ผู้ใดก็อยากมีเงิน ผู้ใดก็อยากมีอำนาจคือกันเบิด ไผก็ได้ แต่มันเลือกบ่ได้ เข้าใจบ่ มันเลือกงานบ่ได้ มีหยังให้เฮ็ดก็ต้องเฮ็ดก่อน คือข่อยกับบ่าวเพชรนี่แหละ มียูทูบให้เฮ็ดก็ต้องเฮ็ดก่อน ต้องคั่วก่อน เออ สิไปเฮ็ดอย่างอื่นได้เท่าใด ถามแหน่ ไปหม่องอื่นตรงนี้ก็ต้องขาด ตรงนี้ก็บ่ได้เฮ็ด เออ ไปหม่องอื่นก็ต้องไปทนคำเว้าของคนอีกบัดนี้ จักสิทนบ่ทนก็บ่ฮู้ คนเฮา เออ ขนาดเฮ็ดยูทูบอะยังมีปัญหาพวกคอมเมนต์นะนี่ เออ ฉะนั้นสิไปเป็นลูกจ้างคน เออ สู้เคยไปกวนหรือเขา เออ แต่บ่ได้เฮ็ดดี สิมาแนะนำพี่สังเฮ็ดทางหันเฮ็ดนี่ บัดพอกูไปแล้วก็ เอ้ย แบตไม่มี ไปเฮ็ดงานกับอีต่างด้าว เออ ลักลอบเข้าเมือง ทำงานผิดกฎหมาย ทำพาสปอร์ตจะทำงาน แบบว่าไปอีกแล้วบัดนี้ เสียว่าบ่าวเพชรทำงานนะ มันก็มาหาถ่ายแต่คลิปมา มันไม่ทำงานให้เขาเต็มร้อย เออ ก็กลั่นแกล้งอีก เออ ก็สรุปแล้วคือสูบ่มักหนังหน้ากู เว้าง่ายๆ ซะไป อันใดมันก็บ่ดี คือกูบ่มักสันดานสูล่ะ เพราะกูบ่ฮู้หนังหน้าสู คือสูความคิดของสูที่สูมาคอมเมนต์น่ะ กูบ่มัก กูบ่มักกระโตสันดานสูน่ะ แค่ใส่แต่คำว่าเขาบ่มัก เออ กูบ่มักหนังหน้ากูแล้ว กูก็บ่มักสันดานสู เพราะหนังหน้าสูน่ะ กูเห็นแค่บ่กี่ตัว กูบอกตรงๆ ซะ เพราะบ่แม่นหน้าแม่กู เพราะกูสิไปจดจำปานนั้น เออ จักหน้าสูมีหยังกูก็บ่ฮู้จัก เออ หน้าพ่อหน้าแม่กูก็บ่ได้แม่นนะ สูมาคอมเมนต์ด่ากูอะนะ เออ ชีวิตกู กูกำหนดเอง กูไปเองของกู กูสิตกสิต่ำ สิขึ้นสิต่ำสิสูง มันก็อยู่ที่โตกูเอง เออ ต้องมาแนะนำกูดอก แล้วบ่ต้องมาอิจฉาดอกว่าสิมีคนนั้นซอยกู คนนี้ซอยกู บ่ต้องดอก สิ่งที่มันแนะนำอีหลีนี่ การผู้ใดแนะนำด้วยใจนี่ เฮาก็รู้ เฮาเป็นผู้ใหญ่แล้ว แต่ว่าแนะนำแฝง มื้อนี้ของกูขึ้นเบิดมื้อเลยนะ มาด่ามาเว้าใส่ เออ กันบ่ดีปานใด อยากฮู้นะ ให้เฮาอธิบายให้โตฟัง อยากฟังก็มาหากูติล่ะ กูสิเปิดให้ฟัง กูสิเล่าให้ฟัง ก็มาหากูละ สาวมนต์เขาสิไปหาเจ้าเด้อ ถ้าเจ้าเว้าในโซเชียลบ่ได้ ก็มาแล้วกูสิเล่าให้มึงฟัง กูบ่จำเป็นต้องสิมานั่งเล่าให้คนทั่วโลกฟัง เรื่องบางเรื่องก็ต้องเก็บเป็นความลับ บ่ได้ยินแต่มึงผู้เดียวเลยเนาะ เออ ไปเนาะ ปัญญาอ่อน มึงบัดจะมาตั้งข้อคำถามอิหยังกับกูแบบนี้ มึงบัดสำคัญอิหยังกับชีวิตกู กูจะสิไปเล่าให้มึงฟัง เออ อยากฮู้เรื่องของกู มึงก็ได้สาเล่าให้กูฟังแหน่ซะ กูมื้อนี้มึงมีหนี้บ่ ฮะ มึงอยู่เฮือน มึงมีเฮือนจักหลัง มึงมีรถจักคัน มึงมีเงินฝากธนาคารจักล้านจักแสน บอกกูแหน่ กูอยากฮู้จัก มึงมีผิดกับไผแหน่แต่ละมื้อนะ ฮะ มึงเสือกดีนักเรื่องของกูนี่ กูสิลองเสือกเรื่องของมึงบ้าง เออ แม่ เอาส่ำนี้ล่ะเด้อพี่น้อง ค่ำมืดล่ะ ว่ามาละของขึ้น